అంటే వైజాగ్లోనే ఉంటాం కానీ ఎప్పుడు రాము బీచ్కి, అంటే ఇంట్లో భయం వల్ల అలాగే. ఇకనే ఫ్రెండ్స్ ఫోర్సెస్ తీసుకొచ్చారు ఈరోజు. ఇంకోటి శవాసనం వేసాను కదా, వేసాను కదా, వేస్తున్నాడు. అరే వార్నింగ్ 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 చెప్తా. వైజాగ్ బీచ్లో ఎప్పుడు సేఫ్టీ లేకుండా దిక్కండి. ఇక్కడ అంటే మాకంటే స్విమ్మింగ్ వచ్చి కాబట్టి మేము దిగాము. అసలు ఇక్కడ ఫెన్స్ ఉన్నది, ఫెన్స్ దాటి వెళ్ళట్లేదు మేము. మీరు కూడా అలాగే చేయండి. అలానా ఆత్మ నీళ్ళు కూడా చాలా బరువు ఉన్నాడు వీడు. ఆడచాలి ఆడచాలా పాలు పైకి